พี่น้อง อาร์ตทัศเทพ หรือว่าอดีตอาร์ตโตเกียวมิวสิก เปลี่ยนนามสกุลเรียบร้อยแล้ว เป็นอาร์ตทัศเทพ ไหทองคำ พี่น้องเอ๋ย ลาวก็ไปถ่ายรูปคู่กันกับอาจารย์ประจักษ์ชัย แล้วก็เขียนว่า ทำปัจจุบันทุกๆวันให้ดีที่สุด และพัฒนาตนเองไปทุกๆด้าน เป็นเราในเวอร์ชั่นที่ดีขึ้น และตั้งใจทำงานออกมาให้ดีที่สุด เต็มที่กับงานและความฝันครับ สู้ๆ วันนี้ยังไม่รักไม่รู้จักผม ไม่เป็นไรครับ แต่ผมอยากมอบความสุขความสนุกและความรักให้ทุกๆคนครับ และให้ทุกๆวัน ขอให้เป็นวันที่ดี ขอให้โชคเข้าข้าง ว่าซั่นว่า อาร์ตทัศเทพ ไหทองคำ เปลี่ยนชื่อเป็นไหทองคำเรียบร้อย พี่น้องเอ๋ย ซึ่งก่อนหน้านี้ก็มีประเด็นดราม่าเนาะ ตอนที่ลาวสิออกจากคณะโตเกียวมิวสิก ลาวก็ไปขอลาผู้ใหญ่บ้านฟินแลนด์อย่างดีนั่นละ จนว่าได้ไห้ใส่กันพุ้นละพี่น้องเอ๋ย กันปกติแล้วต้องมีการปรับไหมใส่โทษเด้ เพราะว่าลาลงก่อนกำหนดนะ แต่ผู้ใหญ่บ้านฟินแลนด์ก็ฉีกสัญญาให้ซื่อๆ บ่ได้ปรับไหมใส่โทษจักบาทจักเบี้ย แล้วก็ถามว่าสิไปอยู่ทางใดบ่ ลาวก็บอกว่าบ่ทันมีแผนว่าสิไปทางใดเทื่อ อยากไปเฮ็ดงานอิสระอะไรทำไม ลาวก็ว่าไปพี่น้องเอ๋ย หลังจากนั้นบ่จักมื้อ พัดไปเห็นอยู่กับอาจารย์ประจักษ์ชัย ไหทองคำ จนว่าผู้ใหญ่บ้านฟินแลนด์เกิดความรู้สึกบ่ดีว่าเป็นหยังคือมาตั๋วหลอกต้มเอาคารมมาเว้าอ่อย คือว่าบ่ทันไปอยู่ทางใดเทื่อ คือมาโพสต์ว่าไปอยู่กับค่ายอื่นไวแท้จั่งซี้ล่ะ จนเกิดเป็นประเด็นดราม่าพอสมหวนสมควรพี่น้องเอ๋ย บัดนี้มามื้อนี้มาชัดเจนแล้ว ชัดเจนแล้ว ประกาศเปลี่ยนนามสกุลเป็นอาร์ตทัศเทพ ไหทองคำแล้วพี่น้องเอ๋ย หลายผู้หลายคนก็เข้าไปถามความน้อยความใหญ่อยู่ดี ไปอยู่กับเพิ่นน่ะ อยู่ให้ครบสัญญาเด้อ อย่าฉีกสัญญาเด้อ ถ้าเจ้าบ่อยู่บ่ใจดีคือผู้ใหญ่บ้านฟินแลนด์เด้อ สัญญากี่ปีล่ะ อยู่ให้ครบเด้ ไปให้รอดเด้อ มันบ่คือทางพี้เด้อ จั่งหลายคนก็ว่าไปทำนองนี้ อีกส่วนหนึ่งก็เป็นกำลังใจให้เด้อ ไปอยู่ทางใดก็ฮักคือเก่านั่นล่ะ ติดตามคือเก่า สู้ๆเด้อ อีกฝั่งหนึ่งก็เป็นกำลังใจพี่น้อง มีทั้งสองรูปแบบ แบบว่าไปแซะแหน่ก็มี แบบไปให้กำลังใจแหน่ก็มีเนาะ ส่วนผู้ใหญ่บ้านฟินแลนด์ก็ออกมาโพสต์ว่าจั่งซี้เด้ ไปอยู่ค่ายใหม่ อย่าไปตั๋วให้เพิ่นฉีกสัญญาฟรี แล้วย้ายค่ายเด้อล่ะ เพิ่นบ่ใจดีคือกูเด้อ ว่าซั่นว่า ผู้ใหญ่บ้านฟินแลนด์ว่ามาจั่งซี้ ว่ามาจั่งซี้ พี่น้องเอ๋ย นั่นล่ะ เฮาก็มาติดตามตอนต่อไปว่าอาร์ตทัศเทพสิเป็นจั่งใด ถ้ามาอยู่ไหทองคำเนาะพี่น้องเนาะ เฮาก็อยู่ห่างๆอย่างห่วงๆ เพิ่นจะเป็นยังไงต่อไปก็ติดตามตอนต่อไปก็แล้วกัน แต่ในปัจจุบันนี้เปลี่ยนนามสกุลเป็นอาร์ตทัศเทพ ไหทองคำเรียบร้อยแล้วพี่น้องเอ๋ย นั่นละ เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ